นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเยติ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป็นพระอรหันต์ตรัสรู้ชอบด้วยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้นด้วยเสียงกล้าว ขอโอกาสคณะสงฆ์เป็นองค์แสดงธรรมในค่ำคืนนี้นะ ขอเจริญพรญาติโยมทุกคนนะ เอามือลง นั่งในท่าที่ผ่อนคลายเด้อ นั่งในท่าที่ผ่อนคลายนะ ขออนุญาตใช้เสียงทางการ เสียงราชการนะ ราชการภาคอีสาน ภาคอีสานเฮาใช้เสียงนี้เนาะ นะ ก่อนอื่นก็แนะนำตัวก่อนนะ อาตมาชื่อพระจรัสสายฝน ศีลเตโชนะ อยู่วัดโนนศรีวิชัย บ้านน้อยโนนสวาท ตำบลศรีวิชัย อำเภอวานรนิวาส จังหวัดสกลนครเฮานะ อยู่แยกบ้านโนนอุดมนะ แยกเลี้ยวซ้ายออกไปนะ ไปประมาณสัก 3 กิโลก็ฮอดวัดแล้ว วัดน้อยๆ บ้านน้อยๆ นะ บ่ไกลนะ เพิ่งจะกลับจากธุดงค์นะ ไปธุดงค์ทางเชียงราย ทางภูสีฟ้า ไปบืนภู บืนบก บืนบากอยู่พุ้นเดือนหนึ่งนะ เดือนหนึ่งเกือบตายคือกัน พระก็ได้ แต่ว่าโชคดีเป็นพระก็เลยบ่ตาย คันเป็นแม่ออกจักบุ เป็นพ่อออกจักบุ ก็มีพ่อออกไปนำอยู่ พ่อออกไปนำ เป็นพระไปนำกัน 14 15 รูปนี่แหละ อันนี้เรา อันนั้นเกริ่นซะก่อนนะ มื้อนี้พากันมาหยังมื้อนี้ มาเอาบุญบ่ เอาบุญ ทั้งฟังเทศน์ ฟังไปหยังเทศน์ ว่า คันฟังเอาปัญญานี่ห้ามหลับตาเด้อ หมู่เฮาสิคุ้นกับการนั่งฟังเทศน์แล้วก็สิหลับตา หลับตาอยู่มิ่งๆ คันหลับตาแล้วบ่ค่อยได้ปัญญาดอก แม่น มันสิมีสองอาการ สามอาการ มันสิมีอยู่สามอย่าง สังเกตบ่ เวลาฟังเทศน์ ฟังครูบาอาจารย์ ไปฟังครูบาอาจารย์หลายๆ แม่นแท้ครูบาอาจารย์ในสายเฮา มันสิเทศน์โดนเนาะ ชั่วโมงหนึ่ง 2 ชั่วโมงแม่นบ่ ส่วนมาก หมู่เฮานั่งสมาธิ หลับตามิ่งๆ ฟัง จำได้อยู่บ่เพิ่นเว้าหยัง นั่งคืนแท้เด้ ว่าเจ้าของฟังเทศน์ โอ้ย นั่งเที่ยงทีรีอยู่นะ มันสิมีอยู่สามอาการ คนนั่งหลับตาฟังเทศน์ หนึ่ง หลับ คันหลับนี่ ได้ยินอยู่เสียงเพิ่นเว้า แม่นบ่ แต่ว่าจักเว้าหยังบ่ฮู้คือกัน ฟัง บ่ได้ฟังเด้บัดทีนี้ ได้ยินเสียงหั่น หากบ่ฟัง ได้ยินอยู่หากบ่ฟัง เพราะว่าหยัง หลับ เนี่ย หลับ ผู้ลางคนฝันพร้อม ผู้ลางคนโกนอีกต่างหาก พระก็เทศน์ไปติดละ ทั้งนั้นก็โกนแข่งพระ คนนั่งหลับอยู่มันโกนตามใหญ่ๆ เป็นหยัง คอมันหัก คอหัก ก็สิลอง อาจารย์เทศน์ไป อาจารย์ก็สิบอก ปลุกตอนนี้เป็นหยัง มันก็สิเสียจังหวะเทศน์เนาะ ไอ้ผู้นั่งอยู่ข้างๆ ก็บ่รำคาญเนี่ย บอกว่าก็สิบ่ปลุกเราเนี่ย ผู้อยู่ข้างๆ หลับ อาการแรกเด้อ สังเกตเด้อ สิแม่นความข้อยเว้าบ่ อาการที่สอง ฟุ้งซ่าน คิด นั่งหลับตานี่ ไปแล้ว ฮอดไฮ่ฮอดนา ฮอดฮั้วฮอดสวน ฮอดลูกฮอดหลาน ไปแล้วบัดทีนี้ นั่ง แต่ว่านั่งเที่ยงแท้ๆ นะ นั่งเที่ยง นั่งสมาธิ เที่ยง บัดทีนี้ อาการที่สาม มีสามอาการ สังเกตบ่ สังเกตเบิ่งเด้อ อาการที่สามคือเข้าสมาธิ อันนี้เข้าสมาธิได้อีหลีเด้ บ่แม่นหลับ แต่ว่าคนที่เข้าสมาธิฟังเทศน์นี่ สิบ่ได้ยินเสียงเทศน์เด้ เพราะว่าหยัง เพราะว่าหูมันจะดับ สังเกตบ่ ตอนเฮาเข้าสมาธิแล้วนี่ แม้เสียงฟ้าผ่าอยู่ข้างๆ ก็บ่ได้ยิน อันนี้คือคนเข้าสมาธิได้ เพราะฉะนั้น คันฟังเทศน์เอาปัญญาแล้ว อย่าหลับตาเด้อ อย่าหลับตา ให้มืนตา ให้นั่งนี่ล่ะ แล้วก็นั่งให้ผ่อนคลาย ท่าใดที่เฮาผ่อนคลาย ให้นั่งท่านั้น เพราะว่าหยัง มันสิเมื่อย ก็ฟังไป ฟังเทศน์หนึ่ง ฟังอบรมหนึ่งนะ เป็นอีหยังที่น่าเบื่อเนาะ น่าเบื่อบ่ หมู่เจ้าว่า น่าเบื่อ ต้องฟัง จักฟังหยังกะดอกกะเดี้ย ผู้นะ ผู้เว้าก็เว้าคัก เว้ากะดอกกะเดี้ย จักหามาแต่ไสแนวเว้า เพิ่นก็บ่ซ่างมาจำได้คักจำได้แน่ เพิ่นบ่จำบ่ได้ดอกยาย เพิ่นเว้าไปนำ เพิ่นคิดไปนำหั่นล่ะ คิดพ้อได้ เพิ่นก็เว้าหมู่เจ้าฟังอันนั้นล่ะนะ แต่ว่าหาเทื่อเพิ่นเตรียมมาอย่างดี ไอ้แนวเพิ่นเตรียมมาหั่น บ่ได้เว้าซ้ำ ลืม ก็เลยแก้ปัญหาเฉพาะหน้าไป แต่ว่ามื้อนี้ย้านบ่ลืมอยู่ แนวสิมาเว้าสู่ฟัง พากันใส่ชุดขาวมัน เป็นแม่ชีก็มี แม่ชีบางคนก็สิ ภูมิอรรถภูมิธรรมก็สิสูง อาจสิสูงกว่าพระพุ้นก็ได้ แม่นบ่ แม่นบ่ โยมแม่ แม่นอยู่บ่ คิดว่าเจ้าของภูมิธรรมสูงบ่ บ่กล้าเจ้าค่ะ บ่กล้าว่าเนาะ บ่กล้า แต่ว่าถามแหน่ ผู้ลางคนปฏิบัติธรรมมาห่างเทียบเป็น 10 ปีแล้ว บ่เคยได้สมาธิจักเทื่อ มีบ่ มีบ่อยู่นี่ มี แล้วก็หลาย มันบ่เป็นสมาธิเลยจักเทื่อ อยากฮู้จักสาเหตุบ่ยาย อยากฮู้จักสาเหตุบ่ สาเหตุมันคือหยัง ฮู้จักบ่ หมู่เจ้าข้ามขั้นตอน หมู่เจ้ามาปฏิบัติธรรมปุ๊บ หมู่เจ้าดิ่งใส่พุ้นนิพพาน แม่นบ่ โอ้ย นิพพาน มันสิเอานิพพานอย่างเดียวเลย จ้างก็บ่ได้ คือจั่งหมู่เจ้าไปโรงเรียนนี่นะ ป.1 หมู่เจ้าบ่เรียนดอก หมู่เจ้าสิเรียนปริญญาโลดหั่นนะ ความคิดน่ะนะ โอ้ย สิเอาปริญญาโลด ป.1 บ่เรียนเด็ดขาด คันกอไก่กอกายังอ่านบ่ออกอยู่ เฮ็ดจั่งใด๋ข้อยสิได้ปริญญา หมู่เจ้าว่า แม่นบ่ เพราะว่าหยัง เพราะว่าเฮาข้ามขั้นตอน หลักการพระพุทธเจ้าเพิ่นประทานไว้ให้เนี่ย เอาอย่างแรกซะก่อน หมู่เจ้าจื่อไว้เด้อ บ่จื่อก็ได้แล้วแต่ บ่บังคับ มีหยังแน่ หนึ่ง มีปริยัติ อันดับแรกเลยบ่ พระพุทธเจ้าบ่ได้บอกว่าไปปฏิบัติเด้อ บ่ ปริยัติซะก่อน หมู่เจ้าไปอ่านในพระไตรปิฎก อ่านประวัติครูบาอาจารย์ พระเถระ มหาเถระ พระอสิติมหาสาวกทุกรูป ต้องปริยัติซะก่อน บ่มีดอกมาฮอดปฏิบัติแล้วกะ มาฮอดปฏิบัติเลย มาเห็นหน้าพระพุทธเจ้ากะมาแล้วปฏิบัติเลย มีอยู่บ่ บ่มี อันดับแรกต้องเฮ็ดหยังก่อน ฟังพระพุทธเจ้าเพิ่นเทศน์ซะก่อน เทศน์หยังนี่ เพิ่นให้คำแนะนำข้อปฏิบัติ ว่า หนึ่ง สอง สาม เจ้าจะเฮ็ดหยังแน่ เจ้าสิมาเป็นสาวกข้อยเนี่ย เจ้าต้องเฮ็ดหยังแน่ หนึ่ง สอง สาม สี่ การฟังเพิ่นเว้า เพิ่นเอิ้นว่าปริยัติ ปริยัติแล้ว ไปไสบัดนี้ ไปปฏิบัติ คำว่าปฏิบัติหมายถึงหยัง เอาสิ่งที่เพิ่นบอก เอาสิ่งที่เพิ่นบอก ไปทดลองเบิ่ง คำว่าปฏิบัติทดลองนะ เพิ่นสอนอีหยังแน่บัดนี้ หลังจากทดลองแล้ว หมู่เจ้าก็จะค่อยเบิ่งผลของมัน สรุปผลนะ ภาษาสมัยใหม่เขาเอิ้นว่าสรุปบทเรียนว่าซั่น เคยได้ยินอยู่บ่ สรุปบทเรียน ได้ยินอยู่ แต่จักเฮ็ดแนวใด ข้อยก็เฮ็ดบ่เป็น เคยได้ยินซื่อๆ สรุปบทเรียนคือหยัง มาเบิ่งว่าที่เพิ่นบอกเพิ่นสอนเฮาเนี่ย เฮาไปปฏิบัติแล้วได้ผลคือเพิ่นว่าบ่ หนึ่ง ได้ผลคือเพิ่นว่าบ่ สอง คันบ่ได้ผลเป็นย้อนหยังคือบ่ได้ผล มันต้องหาเหตุเด้ มันต้องมีเหตุ เพราะว่าหยัง พระพุทธเจ้าว่า ทุกสิ่งทุกอย่างมันมีเหตุ มันจึงค่อยเกิดขึ้น ถ้าเฮาปฏิบัติแล้วบ่ได้ผล มันต้องมาหาเหตุซะก่อนว่า เฮ็ดมันเป็นหยัง มันคือบ่ได้ผลคือเพิ่นว่า แม่นบ่ การมาหาเหตุผล หาข้อสรุปแล้วเนี่ย เพิ่นเรียกว่าสรุปบทเรียน อันนี้ล่ะเอิ้นว่าปฏิเวธ เมื่อปฏิเวธแล้ว พระเจ้าต้องเฮ็ดหยังต่อบัดทีนี้ ปริยัติต่อ กลับมาปริยัติใหม่ เอาผลการปฏิบัติกลับมาปริยัติอีก มาหาผู้เพิ่นฮู้นะ มาถาม ที่เคยได้ยินครูบาอาจารย์ หลวงปู่มั่น หลวงปู่ฝั้น หลวงปู่เทสน์ เพิ่นว่า แก้กรรมฐาน เคยได้ยินบ่ แก้อารมณ์ เคยได้ยินบ่ เวลาเพิ่นไปติด นั่นล่ะคือการปริยัติ ไปปฏิบัติแล้ว ปฏิเวธแล้ว เพิ่นฮู้ว่าเพิ่นติดอยู่หม่องใด เพิ่นก็กลับมาหาครูบาอาจารย์ใหม่ มาถามใหม่ มาปริยัติใหม่ เฮ็ดอยู่จั่งซี้ วนตลอด ตลอด อันนี้คือช้อยแรก ข้อแรก ทีนี้หลักการที่พระพุทธเจ้าเพิ่นให้เนี่ย ในการเป็นนักปฏิบัติมีหยังแหน่ หมู่เจ้ามาแต่ไส ว่าไตรสิกขาข้าน้อย ไตรสิกขาแปลว่าหยัง พระพุทธเจ้าเพิ่นคือบ่เอาปัญญาขึ้นก่อนเนาะ เพิ่นคือบ่เอานิพพานขึ้นก่อน เป็นหยังเพิ่นค่อยเอาศีลขึ้นก่อน ศีล สมาธิ ปัญญา เฮาผู้ปฏิบัติ ส่วนมาก 95 เปอร์เซ็นต์ จักเอาตัวเลขมาแต่ไสดอกว่า เดาเอา 95 เปอร์เซ็นต์ มาฮอดปุ๊บ สิบ่ได้เริ่มจากศีล ทั้งที่ครูบาอาจารย์เพิ่นบังคับให้หมู่เฮาสมาทานศีลซะก่อนแม่นบ่ แต่ว่าเฮาสมาทานแล้วเฮาบ่เอาศีล เฮาไปเฮ็ดหยัง สมาธิเลย เอาอยู่แต่ว่าบ่เอา หลับ เพิ่นพาว่า ปาณาติปาตา ไปนำเพิ่น อันนี้เอิ้นว่าศีลวิรัติ ศีลสมาทานนะ หลับแล้ว สิได้หรือบ่ได้อีกเรื่องหนึ่ง เจ้าเอามาแต่ไสมารักษาศีล คันศีลบ่ทันมีเจ้ารักษาหยังเอา เอาก็หลับแล้วก็รักษาแล้วเนาะ บ่แม่น นั่นแค่คำเว้า เจ้าต้องมีศีลซะก่อน คันมีศีลแล้วบ่ต้องรักษา ศีลสิรักษาหมู่เจ้าเอง หมู่เจ้าบ่ต้องรักษาศีล สังเกตบ่ สังเกตดีๆ เด้อ เดี๋ยวสิเว้าไปเรื่อยๆ เดี๋ยวหมู่เจ้าสิเริ่มเข้าใจ เป็นหยังค่อยเริ่มต้นจากศีล บทสรุปศีลข้อสุดท้ายค่อยเว้าบางอย่าง สีเลนะนิพพุติงยันติตัสมา ศีลนี้ย่อมยังให้ถึงนิพพาน นิพพานแปลว่าหยัง แปลว่าดับ แปลว่าเย็น แปลว่าสงบนะ ศีลย่อมเป็นเหตุให้ถึงนิพพาน เฮามาเริ่มใหม่ ลองใหม่ ลองเบิ่ง ลองเริ่มต้นใหม่ทีนี้ เป็นหยังศีลเนี่ยถึงเป็น เฮ็ดให้ถึงนิพพานได้ ศีลนี่สำคัญขนาดไหนนะ ในศาสนาพุทธ สำคัญบ่สำคัญกะ เพิ่นจัดให้เป็นปฐมบท เป็นพื้นฐานสำคัญ เป็นตอม่อ เป็นฟุตติ้ง เป็นฐานราก คันบ่มีศีลในศาสนาพุทธนี่ ไผก็ตามบ่มีศีลนี่ อย่าไปคุยถึงนิพพาน เก่งมาแต่ไสก็ซ่างนะ เก่งมาแต่ไสก็ซ่าง คันบ่มีศีล อย่าเว้าถึงนิพพาน เป็นไปบ่ได้ บ่มีทาง จั่งใดจั่งค่อยสิว่ามีศีลบัดทีนี้ จั่งใดค่อยสิว่ามีศีล สภาพของศีลมันเป็นจั่งใด สังเกตบ่ สภาพของศีลมันเป็นแนวใด คิดว่าเจ้าของมีศีลบ่ตอนนี้ คิดว่า เอา คิดว่าซะก่อน มีบ่มีเอาไว้เรื่องหนึ่ง อีกเรื่องหนึ่งเด้ คิดว่าเจ้าของมีศีลบ่ตอนนี้ คิดว่ามีเจ้าค่ะ คิดว่ามีนะ ทุกคนมั่นใจว่าเจ้าของมี หรือคิดว่ามี บ่แม่น รักษาอยู่ พยายามบ่ผิด ที่เฮารักษา เฮารักษาหยัง ระวังเด้อ ระวังเด้อ เดี๋ยวมันสิมีของ มันสิมีอยู่สองอย่าง ที่มันสิคือๆ กัน ของมันสิคือๆ กันอยู่สองอย่าง ศีลกับเมาศีลเนี่ย มันสิอยู่ใกล้ๆ กัน ศีลกับเมาศีลเนี่ย มีศีลกับเมาศีลเนี่ย สิอยู่ใกล้ๆ กัน สิฟังไปเรื่อยๆ ว่าเฮาสิอยู่ฝั่งใดระหว่างมีศีลกับเมาศีลนะ ลักษณะของคนมีศีลเป็นไง อันดับแรกเลย หนึ่ง บ่โลภอยากได้ของไผ ตรวจสอบเจ้าของ ตรวจสอบเจ้าของ บ่ต้องตอบ บ่ต้องตอบไผก็ได้ หมู่เจ้าตรวจสอบเจ้าของ เอาข้อแรกซะก่อน หนึ่ง ไม่คิดอยากได้ของใคร คำว่าอยากได้นี่บ่แม่นแต่วัตถุ บ่คิดมักไผพร้อมเด้ คันเป็นผู้สาวก็ได้ เป็นผู้บ่าวก็ได้ ว่าหยัง คันไปมักเขานี่ เป็นอาการจิตคิดอยากได้ แม่นบ่ เป็นอาการจิตคิดอยากได้บ่ เป็นสภาวะของความโลภ ของโลภะ ถ้าตราบใดที่ยังมีสภาวะนี้อยู่ แล้วบ่ทันสภาวะนี้ ศีลยังไม่ปรากฏ นั่นคือศีลบ่ทันได้เกิด เมื่อศีลยังไม่เกิด เจ้าสิไปรักษาหยังเอา เฮาคิดว่าเฮามีศีลตลอดเวลา เฮาก็เลยพยายามรักษา แต่พอเอาเข้าจริงแล้ว แฮ่งเฮ็ด แฮ่งเครียด แฮ่งเฮ็ด แฮ่งกดดันเจ้าของ เพราะว่าหยัง เฮ็ดไปแล้ว มาปฏิบัติ มานั่งสมาธิ กูบ่เคยได้สมาธิจักเทื่อ บ่พ้อ บ่เห็น บ่เป็น บ่หยังนำเขาจักเทื่อ บ่อื้อ บ่เอื้อ บ่ตึง โอ้ย ซะแม่นหยาบแม่นมึนน่ะเนาะ ผู้ข้านี่เกิดมาบ่มีบุญ คิดว่าเจ้าของบ่มีบุญ บ่มีบารมี บ่มีวาสนา ไปพุ้นแล้ว จักแม่นบ่แม่น เพราะว่าหยัง เฮาข้ามเรื่องศีลไป นะ อันนี้คือข้อที่หนึ่ง ข้อที่สอง บ่เคียดบ่ซังไผ บ่แม่นแต่ปากเด้ ความบ่เคียดบ่ซังนี่ ออกมาจากพี้เด้ ลักษณะของศีลปรากฏ บ่เคียดบ่ซังไผ เพราะฉะนั้น ไผสิเฮ็ดดีก็ดีก็ยินดีนำอยู่ แต่ไผสิเฮ็ดชั่วก็ซ่างหัวมัน บ่ได้ไปเคียดไปซังให้เขา เพราะว่าหยัง เพราะศีลมันปรากฏ เมื่อศีลมันปรากฏนี่ มันสิให้อภัยคนได้ มันสิให้อภัยคนได้ ถ้าศีลบ่ปรากฏ มันสิบ่ให้อภัย มันสิมีความซัง ความเคียดอยู่ ความพยาบาท ความปฏิฆะเกิดขึ้นอยู่เนืองๆ ถ้าลักษณะนี้ศีลบ่ทันปรากฏ ในจังหวะใดที่หมู่เจ้าให้อภัยคนได้ หรือบ่ซังคน จังหวะนั้นหมู่เจ้ามีศีล คันในจังหวะนั้นหมู่เจ้านั่งสมาธิปุ๊บ สมาธิจะเกิดทันที สังเกตเจ้าของซะก่อนเด้อ ก่อนสินั่งสมาธิเด้อ เป็นหยังครูบาอาจารย์จึงว่าให้รับศีลซะก่อน เพื่อให้หมู่เจ้าตระหนักในศีลว่าเจ้า ศีลหมู่เจ้าปรากฏยัง ก่อนสินั่งสมาธินี่ ให้หมู่เจ้าตระหนักในศีลซะก่อนว่า ศีลหมู่เจ้าเป็นจั่งใด ศีลหมู่เจ้าปรากฏขึ้นยัง คันศีลปรากฏขึ้นนี่ สมาธิสิง่าย แล้วสมาธิที่ได้คือสัมมาสมาธิ หมู่เจ้าบ่ต้องไปแสวงหาสัมมาสมาธิ ขอเพียงแต่หมู่เจ้าเฮ็ด ฝึกให้ศีลปรากฏ ข้อสองน่ะเนาะ ข้อสาม ข้อสาม ไม่เป็นผู้ที่มีมิจฉาทิฏฐิ รู้จักบ่มิจฉาทิฏฐิ ความเห็นผิด บ่เชื่อบาป บ่เชื่อบุญ บ่เชื่อกรรม บ่เชื่อเวร บ่เชื่อโลกนี้โลกหน้า ปฏิเสธเบิด พวกนี้เป็นมิจฉาทิฏฐิ ถ้าจิตหมู่เจ้าบ่ได้มีสภาวะของมิจฉาทิฏฐิ เป็นสัมมาทิฏฐิอยู่ จังหวะนั้นจิตหมู่เจ้ามีศีล แต่ว่าจังหวะใดที่หมู่เจ้าไปสาธุทอนเทวดาจั่งซั้นจั่งซี้ ไปบะไปบุญ คันจังหวะจั่งใดแสดงว่าศีลบ่มี นะ สังเกตเจ้าของบ่ มันมานั่งปฏิบัติธรรมห้าเทื่อก็เอาอยู่เด้เนาะ สิ่งศักดิ์สิทธิ์เนาะ เอาแน่อยู่เด้เนาะ สาธุทอนเพิ่นว่า ห้าเทื่อไปเพิ่นคือจักถืกเลขอยู่เด้เนาะ มันมีล่ะแหม จักนิดหนึ่งก็สิมีล่ะ แวบขึ้นมา คันจังหวะนั้นแสดงว่าศีลหมู่เจ้าหาย ศีลบ่ได้ปรากฏตลอด 24 ชั่วโมงเด้อยาย ศีลมันสิเป็นช่วง เป็นช่วง เป็นเวลา เพราะว่าหยัง เฮายังเป็นปุถุชน ผู้ที่มีศีลบริสุทธิ์ตลอด 24 ชั่วโมง มีตั้งแต่พระโสดาบันขึ้นเป็นต้นไป คันหมู่เจ้าถึงพระโสดาบันแล้ว แสดงว่าศีลบริสุทธิ์ พระโสดาบันเพิ่นถึงเฮ็ดสมาธิได้ง่าย เพิ่นถึงเข้าสมาธิได้ง่ายไง เพราะว่าหยัง ศีลมันบริสุทธิ์ แต่เฮาเป็นปุถุชนนี่ เฮาต้องอาศัยจังหวะศีลบริสุทธิ์ มันเป็นจังหวะของมันอยู่ มันมีช่วงของมันนะ มันสิมีช่วงบริสุทธิ์ของมันอยู่ เฮาอาศัยช่วงนั้นน่ะ เพราะฉะนั้นเฮาถึงต้องทบทวนศีลไง ทบทวนศีลตลอด ที่เฮามาสมาทานศีลหยังต่างๆ เนี่ย ต้องทบทวนตลอด ทบทวนเจ้าของ ให้เห็นว่าในจังหวะนั้นเฮามีศีลบ่ แล้วเฮาลงมือปฏิบัตินะ อย่าฟ้าวเชื่อ อย่าฟ้าวเชื่อ สามข้อเลยเด้อเนาะ แล้วบ่เนาะบัดนี้เนาะ ข้อที่สี่ เมื่อจิตเฮาเป็นอยู่สามอย่างนี้แล้ว ข้อที่สี่ คำเว้าเฮา สังเกตเจ้าของเด้อ หมู่เจ้าสิมีสติในการเว้าบ่ การเว้าเฮ็ดให้คนขาดสติเร็วที่สุด เป็นพระมานั่งเทศน์นี่ก็ขาดสติเร็ว เป็นผู้ปฏิบัตินี่ คันปฏิบัติอยู่กุฏินี่ โอ้ คัก คันได้ขึ้นเทศน์แล้ว พระสิขาดสติเร็ว การเว้าเฮ็ดให้ขาดสติได้เร็วที่สุด หมู่เจ้าสิเว้าบ่ เว้าพื้นกัน คันจิตหมู่เจ้ามีความเครียดความซังอยู่ หมู่เจ้าสิเว้าพื้นหมู่ เผลอบ่ มีอยู่หั่นละ คันเว้าพื้นกัน ศีลบ่มี เนี่ย เว้าพื้นกัน ข้อสอง เย้าคนผิดกันบ่ เย้าคนผิดกันอยู่บ่ สิมีเผลออยู่หั่นล่ะ ข้อสาม เว้าบ่มีสาระ เว้าบ่ได้ประโยชน์ หลุดปากเว้าแม่นเว้าโลด หลงปากเว้าแม่นเว้าโลด มีอยู่บ่ อาการนี้ หมู่เจ้าสิขาดสติในการเว้า จำไว้เด้อ ถ้าเฮาเว้าโดยบ่มีสติ ศีลเฮาพร่องทันที สำหรับผู้รักษาศีล ถามว่าหมู่เจ้ารักษาหยังบาดนี้นะ ถามว่ารักษาหยัง คันศีลบ่ทันมีมันรักษาบ่ได้ แต่ถ้ามีศีลแล้วก็บ่ต้องรักษาอีกนะ จักข้อแล้วเหรอ ข้อที่สี่ ข้อที่สี่ ปล่อยคนอยู่บ่ บ่ปล่อยคน ปล่อยหมา ปล่อยแมวก็ได้เนาะ เดี๋ยวย่างไปเตะหางมัน แม่มึงเอ้ย ว่า เผลออยู่บ่ เออ ระวังเด้อ คันหมู่เจ้าสำรวม คำว่าสำรวมนี่มาจากคำว่าสังวระ สังวระนี่คือสำรวม แปลว่าระมัดระวัง คันหมู่เจ้าระมัดระวัง ในเรื่องของคำเว้า ศีลหมู่เจ้าก็สิปรากฏนะ ข้อสุดท้าย ตั๋ว มีตั๋วบ่ ตอนนี้ ตั๋วเจ้าของนี่นะ เออ นักๆ เข้าตั๋วเจ้าของนี่ ตั๋วผู้อื่นบ่ได้ก็ตั๋วเจ้าของ ย้านผิดศีลเพิ่นว่า เฮาสิรักษาเด้อ รักษาข้อเดียวนี่เท่านั้นแม่นบ่ ศีลแปดหมู่เจ้า รักษาข้อเดียวนี่แม่นบ่ รักษาบ่ตั๋วแค่นั้นเอง แต่ว่าไอ้ที่เหลืออีกสามข้อเป็นไง พลาดหมดแม่นบ่ หมู่เจ้าระวังแต่แค่บ่ตั๋ว แต่ว่าอีกสี่ข้อนั่นคือศีลข้อใหญ่นะ บัดนี้มันสิออกไปทางกาย ทางการกระทำ ทางการกระทำก็คือศีลสามข้อแรกนั่นแหละ คือปาณาติปาตา อทินนาทาน แล้วก็กาเมสุมิจฉาจาร หมู่เจ้าผิดบ่ในสามข้อนี้ ทั้งหมดนี่รวมกันได้จักข้อ ทางใจสามข้อ อย่าไปซื้อเลขเด้อ ถูก คันผู้ใดไปซื้อเลขเรียกว่าศีลเหี่ย ทางใจสามข้อ ทางคำเว้าสี่ ทางการกระทำสาม เป็น 10 10 ข้อนี่เพิ่นเอิ้นรวมกันว่า กุศลกรรมบถ 10 ภาษาบาลี หมู่เจ้าตรวจสอบเจ้าของจากกุศลกรรมบถทั้ง 10 นี่คู่มื้อได้บ่ ถ้าหมู่เจ้าตรวจสอบได้ หมู่เจ้าสิเห็นพัฒนาการของเจ้าของ ว่ามื้อนี้ศีลเฮาบริสุทธิ์บ่ ถ้ามื้อนี้ศีลบริสุทธิ์ คันหมู่เจ้าเฮ็ดติดต่อกันได้ ตั้งแต่ 7 มื้อขึ้นไป เฮ็ดให้ติดต่อกันได้คะแนนสูงๆ นี่ เอา สมมุติว่าหมู่เจ้าให้คะแนนเจ้าของนี่ 10 ข้อนี่ 10 ข้อนี่ เฮ็ดให้ได้คะแนนสูงๆ สมมุติว่าข้อยให้ข้อละ 10 คะแนน 10 ข้อ ข้อละ 10 คะแนน หมู่เจ้าลองให้คะแนนเจ้าของแต่ละมื้อแต่ละมื้อ คันหมู่เจ้าได้ตั้งแต่ 95 คะแนนขึ้นไป ติดต่อกัน 7 มื้อ หมู่เจ้าสิเข้าสมาธิได้โดยบ่ต้องมานั่งสมาธิ บ่ต้องมาตั้งท่า จิตมันสิเข้าสมาธิได้เอง เกิดจากหยังฮู้จักบ่ เกิดจากจิตเรามีความละเมียดละไม หลวงพ่อโสภณเอิ้นว่ามัทธุ จื่อได้อยู่บ่ จิตมีความมุทุ จึงเข้าสมาธิได้ จำได้บ่ เพิ่นสอนในอานาปานสติ จิตเฮามันมีความมุทุ คือมีความละเมียดละไม มันถึงเข้าสมาธิได้ บ่ต้องมาตั้งท่าเลย ลองเฮ็ดเบิ่ง ลองให้คะแนนเจ้าของเบิ่ง ให้มันได้ 7 มื้อติดต่อกันนะ ข้อยบ่รับรองผลดอก เพราะว่าต้องให้หมู่เจ้าไปทดสอบเองนะครับ เพราะฉะนั้น ในขณะที่ฝึกให้เจ้าของเกิดศีลเนี่ย สมาธิมันเกิดได้จั่งใด ฮู้จักบ่ คิดออกบ่ การฝึกในกรรมบถทั้ง 10 เนี่ย กุศลกรรมบถทั้ง 10 เนี่ย เป็นการฝึกให้เจ้าของมีศีล บ่แม่นการมานั่งสมาทานแล้วก็บ่ได้สำรวมในกรรมบถ 10 แต่ว่าไปติดอยู่ในข้อสมาทานแปดข้อ ห้าข้อ ถ้ากุศลกรรมบถ 10 บ่สมบูรณ์ ศีลทั้งห้าข้อ ศีลทั้งแปดข้อก็บ่สมบูรณ์ หรือแม้แต่ 227 ข้อของพระก็บ่สมบูรณ์ ถ้ากรรมบถทั้ง 10 บกพร่อง แค่ 10 ข้อเนี่ย ถ้ามันบกพร่อง ศีลที่เฮาเฮ็ดเนี่ย สิบ่บริสุทธิ์ ในขณะที่เฮากำลังสำรวมระวัง กำลังระมัดระวังอยู่ใน 10 ข้อที่เฮาฝึกคู่มื้อ มันต้องมีอิหยัง เอ้า มันก็เฮ็ดได้ มีหยัง เอายาย ต้องมีสติ แม่นบ่ คันขาดสตินี่เฮ็ดบ่ได้ 10 ข้อนี่ จ้างก็บ่ได้ คันสิมีสติได้ มันต้องเฮ็ดจั่งใด มันต้องมีสมาธิเป็นฐาน สมาธิเป็นฐานของสติ มันถึงสิมีสำรวมระวังในข้อนี้ได้ ในขณะที่กำลังฝึกให้มีศีลเนี่ย เฮาได้ฝึกควบเลย ทั้งสติทั้งสมาธิ ควบกันมาตลอดเลย เมื่อใดก็ตามที่ศีลปรากฏได้ต่อเนื่องโดนๆ จิตเฮาถึงเข้าสมาธิได้โดยอัตโนมัติ คิดออกบ่ คิดออกบ่ ว่าเป็นหยังเฮาเฮ็ดปฏิบัติธรรมมาโดนๆ นี่ เป็นหยังคือบ่เคยได้ผลจักเทื่อ เฮาข้ามเรื่องของศีลไป เฮาบ่ได้ละเอียดในเรื่องของศีล ถามแหน่ อยู่ในนี้ผู้ใดได้ลงลึกในเรื่องของศีลแหน่ เอา ได้ศึกษารายละเอียดของศีลแบบละเอียดเลย เอา ส่วนมากทุกคนอยู่ในเนี่ยที่เป็นนักปฏิบัติ จะไปศึกษารายละเอียดของสมาธิ แต่ว่าถามว่าคนบ่มีศีลนี่สามารถเฮ็ดสมาธิได้บ่ยาย เฮ็ดสมาธิได้บ่ ได้ หมอผีเขาก็เฮ็ดได้ โจรมันก็เฮ็ดสมาธิได้ แต่ว่าสมาธิที่เขาได้คือมิจฉาสมาธิ หมู่เฮาคือกัน ถ้าศีลเฮาบกพร่อง สมาธิที่เกิดขึ้นคือมิจฉาสมาธิทันที มันจะเป็นสัมมาสมาธิก็ต่อเมื่อศีลบริสุทธิ์ในจังหวะนั้น มันใช้เวลาบ่โดนเด้ยาย คันศีลเฮาบริสุทธิ์ เฮาสิเฮ็ดสมาธินี่บ่โดน 20 นาที 30 นาทีเข้าสมาธิได้แล้ว ถ้าเข้าในจังหวะนั้น สมาธิที่เกิดขึ้นคือสัมมาสมาธิ เมื่อสัมมาสมาธิปรากฏ อธิปัญญามันก็เกิดขึ้น มันเกิดขึ้นมานำกันเลยนะ คือจั่งขนมชั้น คิดออกบ่ ขนมชั้นมันมีสามชั้นนะ ชั้นเทิง ชั้นกลาง ชั้นล่าง หยิบชั้นใดก็ตาม เฮาสิหยิบชั้นแรกก่อน ชั้นแรกคือศีล คันหยิบชั้นแรกขึ้นมา สองชั้นเป็นจั่งใด ขึ้นมานำกันแม่นบ่ คือกัน คันเฮาลงรายละเอียดเรื่องของศีล คันเฮาฝึกเรื่องของศีลก่อน ฝึกเรื่องของศีลก่อน ให้รายละเอียดในเรื่องของศีล ตั้งใจในเรื่องของศีลคักๆ ก่อนเนี่ย สมาธิมันถึงจะเกิดขึ้น เกิดขึ้นในขณะที่เฮากำลังฝึกสมาธิ การฝึกศีลเนี่ย ฝึกในกรรมบถ 10 พระพุทธเจ้าย้ำ คันแม่นหมู่เจ้าอ่านพระไตรปิฎก หมู่เจ้าจะเห็นว่าเพิ่นย้ำตลอดเวลา คือ กุศลทางกาย วาจา ใจ กระทำกุศลทางกาย วาจา ใจ ทำความดีทางกาย วาจา ใจ แม่นบ่ เพิ่นย้ำตลอดแม่นบ่ กุศล เว้นความชั่วทางกาย วาจา ใจ ทำกุศลทางกาย วาจา ใจ อันนี้เพิ่นสอนตลอดบ่ หมู่เจ้าสังเกตบ่ เวลาหมู่เจ้าอ่านหรือฟังเทศน์ อ่านพระไตรปิฎกเนี่ย มีตลอดทุกตลอดเล่มเลย นั่นคือกรรมบถทั้ง 10 นี่เอง ที่เพิ่นย้ำ เพิ่นย้ำแล้วย้ำอีก ย้ำแล้วย้ำอีกนะ เวลาให้เฮ็ดความเพียร เอาถามแหน่ ความเพียรนี่เฮ็ดจั่งใดยาย อธิบายให้ฟังแหน่ อยากฮู้ความเข้าใจหมู่เจ้า ความเพียรเฮ็ดจั่งใด ความเพียร พยายามเฮ็ดอยู่ตั๊ว เฮ็ดหยังล่ะ ตั้งใจเฮ็ดอยู่แล้ว นั่นแล้ว เฮ็ดหยัง นี่แหละเด้ ภาวนา ภาวนา ก็ค่อยเฮ็ดไปอยู่ เออ ความเพียรอยู่ ทำหยังก็เป็นความเพียรอยู่ เพี้ยน เจ้าเป็นคนเพี้ยนบ่ บ่ บ่แม่นเพี้ยนเนาะ คำว่าความเพียรนี่ฟังไว้ดีเด้อยาย บ่ว่าสิอยู่ในหมวดธรรมหมวดใดก็อย่า อยู่ในอิทธิบาทสี่ อยู่ในโพชฌงค์เจ็ด อยู่ในมรรคมีองค์แปด อยู่ในอินทรีย์ห้า พละห้า สิมีความเพียรตลอด ความเพียรตัวนี้มีอยู่สี่เรื่องที่หมู่เจ้าต้องเฮ็ด มีอยู่สี่เรื่องเท่านั้น ที่หมู่เจ้าต้องเฮ็ดตลอดเวลา ตลอด 24 ชั่วโมงเลย คันหมู่เจ้าอยากเข้าสมาธิได้ง่าย ความเพียรมีอยู่สี่ข้อนี้ บ่แม่นให้หมู่เจ้ามานั่งหลับตาทีละ 2 ชั่วโมง มานั่งฟังเทศน์ทีละ 3 ชั่วโมง บ่แม่น อันนี้บ่แม่นความเพียร นี่เอิ้นว่าปริยัติ ที่หมู่เจ้ากำลังฟังข้อยเว้าอยู่นี่เอิ้นว่าปริยัติ หมู่เจ้าบ่ทันได้ปฏิบัติ สี่ข้อของความเพียร หนึ่ง ละความชั่วทุกชนิด ที่มันเป็นของเก่าที่มันมีอยู่เนี่ย อยู่ในใจตอนเนี้ย ที่เป็นความชั่วที่อยู่ในใจ ที่เป็นของเก่าอยู่ตอนนี้ ละออกให้หมด พยายามละออกให้หลายที่สุด นี่คือข้อที่หนึ่ง ข้อที่สอง ป้องกันบ่ให้ความชั่วเกิดขึ้นใหม่ ของใหม่บ่ให้เกิดบาดนี้ บางอย่างนี่ของเก่าละออก บาดนี้ข้อสองนี่ของใหม่บ่ให้เกิด นี่คือความเพียรสองข้อแรก ฟัง ละ ฟังการละคือการเลิก การลด บาดนี้ฟังของการสร้างในบัดนี้ ความเพียรฟังของการสร้างของการเฮ็ดในบัดนี้ เฮ็ดกุศลหรือความดี ให้เกิดขึ้นหลายที่สุด นี่ เฮ็ดสร้างของใหม่ให้เกิดขึ้น ข้อสอง รักษาความดีที่มีอยู่แล้ว ให้มันดี ให้มันมั่นคงที่สุด คันย่อลงมาอีกก็สิเหลืออยู่สองข้อคือ ละความชั่ว จำไว้เด้อ พระพุทธเจ้าเพิ่นให้ละความชั่วก่อน ให้ละความชั่วก่อน สอง ให้จั่งค่อยเฮ็ดความดี คันละความชั่วได้ ทันทีที่ละความชั่วได้ เกิดมาชาตินี้แม่นเจ้าคิดว่าเจ้าของบ่เคยดีหยังจักเทื่อก็อย่า ทันทีที่ละความชั่วได้ ความดีปรากฏ แม่นบ่แม่น ทันทีที่ละชั่วได้ ความดีปรากฏทันที สองอย่างนี้ คันละ ความชั่วได้ ความดีปรากฏ อิหยังเกิดขึ้นตามหลัง จิตจะขาวลอก สะจิตตะปริโยทปนัง อยู่ในโอวาทปาติโมกข์ แค่ละความชั่วได้ ความดีปรากฏ สิ่งที่ตามมาคือจิตขาวลอกทันที นั้นจั่งค่อยย้อนกลับมาที่ศีลไง ศีลเนี่ยเป้าหมายคือให้เราละความชั่วเด้ ที่หมู่เจ้าว่ารักษาศีลน่ะ เพื่อหยัง การที่บอกว่ารักษาศีลนี่ จริงๆ แล้วคือหมู่เจ้าต้องละความชั่ว การละความชั่วได้คือศีล ศีลจึงเป็นพื้นฐานของสมาธิ ศีลจึงต้องมาก่อนไง ศีล เฮาได้ยินครูบาอาจารย์แปลบ้าง แปลว่าหยัง แปลว่าปกติ เพิ่นบอกแค่นั้นเด้ แม่นบ่ แต่ความหมายที่แท้จริงของศีลแปลว่า เป็นปกติพื้นฐานของสมาธิ ศีลนี่แปลว่าเป็นปกติพื้นฐานของสมาธิ เพราะฉะนั้นถ้าต้องการสมาธิต้องมีศีลซะก่อนนะ สมาธิตัวนี้หมายถึงสัมมาสมาธิเด้ บ่แม่นมิจฉาสมาธิ ถึงต้องมีศีลก่อน เมื่อมีศีลแล้วสัมมาสมาธิจะปรากฏ เป็นไปตามขั้นตอนของการศึกษาในไตรสิกขา ถ้าสัมมาสมาธิปรากฏ อธิปัญญาคือปัญญาอันยิ่ง ที่ว่าสิแทงตลอด มันสิปรากฏ มันสิปรากฏได้จั่งใด ปรากฏจากการฝึกนี่ล่ะ มันสิไปเห็นหยัง มันสิไปเห็นการเกิดดับของสภาวะ เห็นศีลเนี่ยมันเกิดดับของมัน ศีลมันบ่ได้ปรากฏตลอดเวลา มันก็ได้เห็น โอ้ ศีลมันเกิดมันดับได้ตลอด แล้วเริ่มต้นจากการเห็นการเกิดดับของสภาวะศีล มันก็สิมองออกไปข้างนอก ไปเห็นอีหยังหลายๆ อย่าง สภาวะต่างๆ ก็บ่แตกต่างกัน เมื่อไปเห็นการเกิดดับ ทุกอย่างเกิดดับ กลายเป็นเพียงแค่รูปนามเท่านั้นที่เกิดดับ อันนี้คืออธิปัญญา มันสิมองออกไปเห็นของมันเอง เพิ่นจึงเรียกว่าเข้าสู่อารมณ์แห่งวิปัสสนา กระบวนการทั้งหมดนี่ใช้เวลาบ่โดน ผู้ใดที่เฮ็ดมีความชำนาญแล้ว ชำนาญในการเฮ็ดศีลได้บริบูรณ์ได้เนี่ย โดยที่บ่ทันได้เป็นพระอริยบุคคลนะ เป็นปุถุชนธรรมดานี่ ถ้ามีความชำนาญในการเฮ็ดศีล ก็สิมีความชำนาญในการเฮ็ดสมาธิ ได้สัมมาสมาธิพร้อมกันเนี่ย มันเป็นความชำนาญอยู่แล้วนะ มันก็จะใช้เวลา 20-30 นาทีเท่านั้น ในกระบวนการเกิดศีลสมาธิปัญญาที่เป็นวงล้อ มันสิหมุนในบัดที่นี่ หมุน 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 ที่พระพุทธเจ้าบอกว่า ปริวัตตะ ปริวัตตะ ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง เพราะว่าเกิดการหมุนรอบของศีลสมาธิปัญญา มันถึงได้เกิดญาณทัสสนะ อยู่ในธรรมจักรสวดอยู่ตัว จื่อได้อยู่ว่า ปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง อวิสุทธัง สุวิสุทธัง อโหสิ บทสรุปเพิ่น อโหสินี่แปลว่าหยัง สิ้นสุด จบลง กิเลสนี่ถึงได้จบลงจากการหมุนของศีลสมาธิปัญญา เพราะฉะนั้น เฮา มื้อนี้เฮามารักษาศีล บอกว่ารักษาศีล รักษาศีล ที่ถามนี่แหละว่ารักษาหยัง รักษาศีล บาดนี้ถามเจ้าของว่า ศีลปรากฏยัง ตอนนี้มีผู้ใดรู้สึกรำคาญอยู่ในใจเนี่ย เนี่ย มีผู้ใดรู้สึกรำคาญอยู่ในใจเนี่ยจักหน่อย นิดหนึ่ง สังเกตเจ้าของ ให้สังเกตเจ้าของเว้านี่ บ่แม่นเว้าหยังเด้ ขณะที่ข้อยกำลังเว้าไปนี่ ข้อยให้หมู่เจ้าสังเกตเจ้าของ สังเกตจากศีล เบิ่ง สำรวจเจ้าของ ในกรรมบถทั้ง 10 ไปหารายละเอียดเอา เพิ่นเขียนเป็นตำราไว้ มีหมด กุศลกรรมบถทั้ง 10 เนี่ย เอาตัวนี้เป็นตัวทดสอบเจ้าของ ฝึกในกรรมบถทั้ง 10 กุศลกรรมบถทั้ง 10 ด้วยการละอกุศลกรรมบถทั้ง 10 10 ข้อมันเขียนคือกันหมด มันเป็นเพียงแค่ฝั่งดีกับฝั่งชั่วเท่านั้น ฝั่งหนึ่งให้ละ ฝั่งหนึ่งให้เฮ็ด แค่นั้นเอง เพราะฉะนั้นเมื่อละฝั่งชั่วได้ ฝั่งดีมันปรากฏขึ้นมาของมันเอง เมื่อฝั่งดีปรากฏ จิตก็ขาวรอบ เพราะเมื่อจิตขาวรอบนั่นแหละ มันถึงเข้าสมาธิ มันถึงเป็นสัมมาสมาธิ สัมมาสมาธิเฮ็ดให้จิตขาวรอบ จึงได้เกิดปัญญา ปัญญานั่นก็มาเฮ็ดหยังอีก ชำระจิตอีกทีหนึ่ง ปัญญาเฮาเนี่ย ปัญญาที่เกิดขึ้น มันสิมาชำระจิตอีกทีหนึ่ง เพราะฉะนั้น การเฮ็ดนี่ มันก็สิย้อนไปหาความเพียรอีก คำว่าเร่งความเพียร เร่งความเพียรที่ครูบาอาจารย์เพิ่นเว้า บ่แม่นให้หมู่เจ้าไปนั่งเดินจงกรมจนตีนแตก แต่ให้เดินจงกรมหั่นล่ะ แต่ว่าทบทวนเจ้าของ อยู่ในอกุศลกรรมบถทั้ง 10 กุศลกรรมบถทั้ง 10 แค่นี้เอง ย่างกลับไปกลับมานั่นคือหยัง สำรวจเจ้าของ สำรวจเจ้าของ เบิ่งจิตเจ้าของว่าตอนนี้มันอยู่ฝั่งใด ฝั่งดีหรือฝั่งชั่ว เบิ่งจิตเจ้าของ นั่นล่ะเอิ้นว่าคือความเพียร ความเพียรมีอยู่สี่ข้อนะ ที่เว้าให้ฟัง นี่แหละที่เอิ้นว่าเร่งความเพียร เร่งความเพียรคือเฮ็ดให้มันอยู่ในลมหายใจเข้าออกเลย เข้าออกก็เห็น เข้าก็เห็น ออกก็เห็น เห็นความดี เห็นความชั่วเจ้าของอยู่นี่ เห็น เมื่อเห็นความดีความชั่วเจ้าของนี่ อันใดมันชั่ว จิตมันสิเริ่มละของมันเอง มันสิละของมันเอง ศีลมันก็ปรากฏขึ้น เมื่อจิตเริ่มละเอง ใหม่ๆ เฮาก็ต้องบังคับแน่นะ แต่ว่าคันผู้ใดรักษาศีลมา 20 กว่าปีแล้วนี่ มันบ่ควรสิบังคับแล้ว มันควรสิเป็นอัตโนมัติแล้ว แม่นบ่ แต่ว่า 99 เปอร์เซ็นต์ยังบังคับคือเก่า เพราะว่าหยัง เพราะว่าบ่ได้ฝึกศีลไง แค่สมาทานศีลซื่อๆ บ่ได้ฝึก บาดนี้หมู่เจ้าลองฝึกเด้อ 7 มื้อ ให้มันได้จัก 95 คะแนนนี่เด้อ ลองเบิ่ง ลองเบิ่งซื่อๆ นี่ คันบ่ดีก็ถิ่ม บ่ได้เสียเงินจักบาทดอก บ่ได้ซื้อ บ่ได้ขาย มานั่งฟังซื่อๆ หิวนอนแหน่จักหน่อย ปวดขาพร้อม ปวดหลังอีกต่างหาก ผู้ลางคน พลิกแล้วพลิกอีก ข้อยบ่ได้ห้ามเจ้าพลิกเด้อยาย เจ้าอยากพลิกก็พลิกเด้อยาย ข้อยบ่ได้หยัง อย่านั่งเคียงทีรีได๋ พอหมู่ก็หมู่ ว่าแต่ได้ฟังแหน่ ห้ามหลับตาเท่านั้น หลับตาก็กลัวจะไปฟังเอง ว่าดีล่ะ นางไพศาล เพราะฉะนั้น ข้อยมามื้อนี้นะ ข้อยมามื้อนี้ ข้อยจึงเอาเรื่องนี้มาเล่าสู่ฟัง เพราะว่าหยัง เพราะว่าข้อยไปไสก็อย่า ไปปฏิบัติธรรม ไปเข้าปริวาส ไปหยังก็อย่า ตลอดหลายปีมานี่เนาะ ยายจื่อข้อยได้บ่ หลายคนจื่อข้อยบ่ได้ ได้อยู่ค่ะ จื่อได้อยู่เนาะ เทศน์ก็ได้จื่อเสียงเทศน์ บ่ ข้อยก็เคยอยู่นำหมู่เจ้าอยู่ ได้ฟังหลายเทื่อ จื่อได้อยู่ บ่ บ่เป็นหยังนะ แต่ว่าข้อยเคยอยู่กับหมู่เจ้าอยู่ หลายหลายหม่องหลายบ่อนที่ข้อยไป มีปัญหาเดียวกันคือ ปฏิบัติมาโดนแล้ว มันคือบ่ได้ผลจักเทื่ออาจารย์ เป็นปัญหาเดียวกันเลย คือปฏิบัติมาโดนแล้ว ใจอู้สู้ขนาด แต่บ่เคยมีความเข้าใจจักเทื่อ สรุปแล้วว่าที่มาปฏิบัติ เฮาปฏิบัติหยังกันแน่ อิหยังกันแน่คือเฮ็ดความเพียร บ่ฮู้ แล้วก็บ่เคยฮู้ อิหยังกันแน่คือศีล สภาวะของการมีศีลเป็นจั่งใด บ่เคยฮู้ ฮู้แต่ว่าคู่มื้อข้อยสมาทานศีล คู่มื้อข้อยบ่ได้เฮ็ดผิดศีลเลย บ่เคยผิดศีล แม่นบ่ยาย แต่ศีลคือบ่ปรากฏ ศีลบ่ปรากฏ เพราะว่าเฮาแค่ไปหยัง ไปรักษามันไง บาดทีนี้สิ่งหนึ่งที่เกิดขึ้นมาแทนในขณะที่รักษาศีลนี่ ศีล โอ้ย ข้อยบ่เคยผิดศีลเลยตลอดชีวิตข้อย สิ่งหนึ่งที่เกิดขึ้นคือศีลมันบ่ได้มี แต่มันเป็นเมาศีลแทนบาดนี้ เบิ่งอาการของคนเมาศีลนะ เบิ่งเจ้าของนะบาดทีนี้นะ ลักษณะอาการของคนเมาศีล หนึ่ง จับผิดคนอื่น เมาศีลจับผิดคนอื่น เพราะว่าหยัง ติดดี เป็นมนุษย์ที่ต้องการความสมบูรณ์แบบมากที่สุดในโลก แต่ว่าเจ้าของบ่เคยเฮ็ดได้ เจ้าของบ่เคยเฮ็ดความสมบูรณ์แบบได้ เจ้าของบ่เคยเฮ็ดสิ่งที่อยากให้หมู่เฮ็ดได้จักอย่าง ก็เลยไปจับผิดหมู่ไง พอจับผิดหมู่แล้วนี่ อาการนี่เป็นอาการเมาศีล ติหมดคุแนว ติฮอดเจ้าอาวาสพุ้นล่ะบัดนี้ ติแล้วบ่พอเนี่ย เว้าพื้นพร้อมเด้บัดนี้ เอ้ย ม่วนหลายก็จะบอกเพิ่นเจ้าอาวาส แม่นบ่ สังเกตเจ้าของบ่ว่ามีอาการนี้บ่ สังเกตบ่ เฮารักษาศีลเนี่ยมา เฮาบ่เคยศีลบกพร่องเลยนี่ยาย ศีลข้อยบ่เคยขาดเลยนี่ 10 ปี 20 ปีนี่ แต่ว่าเป็นหยังมันคือมีอาการนี้เกิดขึ้น เพราะว่าเฮาเมาศีล เฮาบ่ได้ฝึกให้ศีลมี แต่เฮาไปเมาศีลแทน พอเฮาเมาศีลปุ๊บ เฮาจึงปฏิบัติบ่ได้ผล แม่นบ่แม่น สังเกตเอา ซอมเบิ่งเจ้าของเอาเด้ ขณะที่ข้อยเว้านี่ หมู่เจ้าต้องซอมเจ้าของเด้ ซอมเจ้าของ คันเกิดอาการหมู่นี้ขึ้นไป หมู่เจ้านั่งสมาธิให้ตาย นั่งจนฮอดมื้อตาย สัมมาสมาธิสิบ่ปรากฏเลย แต่ถ้ามื้อใดก็ตามที่หมู่เจ้ากลับมาเป็นผู้มีศีลบาดนี้ หมู่เจ้าบ่ต้องมาตั้งท่าเด้ นั่ง บ่ต้องตั้งท่าเลย คันศีลมันบริสุทธิ์พอ จิตสิเข้าสู่สัมมาสมาธิโดยอัตโนมัติ มันเข้าเองโดยอัตโนมัติ แล้วก็สมาธิตัวนี้บ่เสื่อม ยืนยันเลยว่าบ่เสื่อม เฮ็ดหยังก็บ่เสื่อม แล้วหมู่เจ้าสิสามารถเฮ็ดสมาธิได้ทุกอิริยาบถ เจ้าไปทำงาน ไปทำงานนำเขา ทำงานอิหยังก็อย่า จิตหมู่เจ้าสิปรากฏสัมมาสมาธิตลอด แล้วหมู่เจ้าสิมีสติในการทำงาน มีสติปรากฏตลอด หมู่เจ้าสิเห็น หมู่เจ้าเฮ็ดหยังแหน่นี่ หมู่เจ้าสิเห็นเจ้าของเฮ็ด สิ่งนั้นดีบ่ดี หมู่เจ้าสิเว้นความชั่วได้ทันที แล้วก็เห็นหยังที่มันเป็นความดี หมู่เจ้าสิฟ้าวเฮ็ดทันที โดยบ่ลังเล แล้วสำคัญที่สุด สิบ่ไปจับผิดไผ สิบ่ไปจับผิดไผ เห็นก็คือเห็น เขาชั่วคือเขาชั่ว เขาบ่ดีคือเขาบ่ดี เป็นเรื่องของเขา บ่แม่นเรื่องของเฮา เรื่องของเฮาคือ สิกลับมาเบิ่งเจ้าของบัดนี้นี่ เฮาล่ะ ละชั่วได้ส่ำใด เฮ็ดดีได้ส่ำใด เห็นเขาชั่วนั่น สิบ่ไปตีเขาเด้ สิฟ้าวมาเบิ่งเจ้าของทันทีเลยว่า เฮาเนี่ยชั่วคือเขาบ่ มาเบิ่งเจ้าของ โอ้ เฮายังรักษาได้อยู่ อาการแบบนี้คืออาการมีศีล สัมมาสมาธิปรากฏในขณะนั้น เวลานั้นทันที สติปัญญามันสิปรากฏ แล้วเฮาสิ ปัญญาตัวนี้มันสิเข้าไปชำแหละกิเลสในจิตใจโดยทันทีคือกัน บ่ได้เกิดจากการฝืน บ่ได้มีการฝืน ทุกอย่างบ่ได้มีการฝืน ถ้าเริ่มต้นจากการฝึกศีลตัวนี้ การฝึกศีลตัวนี้ใหม่ๆมันสิฝืนอยู่ดอก เพราะว่าหยัง เฮาบ่ทันเคยชิน จื่อไว้เด้อ เฮาบ่ทันเคยชิน แต่ถ้ามื้อใดก็ตามที่เฮาเริ่มชินแล้ว สิ่งเหล่านี้มันสิเป็นอัตโนมัติ แล้วมันสิหมุนรอบเป็นวง เป็นคือสว่านนี่ สว่านมันสิเจาะข้าวเหนียวใหม่ได้ มันต้องหมุนเนาะยายเนาะ ก็ไปจุใส่ซื่อ มันบ่หมุน มันเข้าได้บ่ บ่ได้เนาะ มันต้องหมุน คือกัน ศีล สมาธิ ปัญญา มันต้องหมุน หมุน แฮ่งเร็ว แฮ่งมีกำลัง แฮ่งเร็ว แฮ่งมีกำลัง เพราะฉะนั้น หมู่เจ้าตรวจสอบเจ้าของ แฮ่งดูเท่าใด จิตก็แฮ่งมีกำลังหลายขึ้นเท่านั้น ตรวจสอบได้บ่ จื่อได้บ่ บัดทีนี้ ขอให้ตรวจสอบ 10 ข้อ จื่อได้บ่ บ่ได้ก็ซ่างดอก ตรงไปตรงมา เว้ามาตั้งโดน บ่ได้ก็ซ่าง ลืมแล้วก็ซ่าง บ่เป็นหยังดอก เพิ่นพิมพ์เป็นหนังสือไว้ดอก หมู่เจ้าไปหาอ่านเอา กุศลกรรมบถ 10 จื่อจากตัวนี้ไว้ จื่อไว้ 10 ข้อนี่ละ เจ้าตัวนี้ละ ว่าแต่จะไปอ่านเอาอยู่ในหนังสือนวโกวาทก็มี หนังสือนักธรรมตรีก็มี ไปอ่านเอา จื่อเอาคักๆ นั่นละ บ่ยากดอก นะ นะ จื่อได้บ่บัดนี้ ยังจื่อบ่ได้ นั่น บ่เป็นหยัง เอากลับไปอ่านใหม่ได้ เขาเจ้าบ่ห้ามดอก ไปจื่อเอาเด้อ กุศลกรรมบถ 10 ข้อนี่ จื่อเอาตัวนี้คักๆ นี่ยาย ตั้งแต่ธรรมจักรยังจื่อได้ มันยังสิ 10 ข้อ สิจื่อบ่ได้ มันฮู้ไปติ เนาะ ข้าน้อยบ่ได้ไปสอบทำโท สรุปเนาะ บัดทีนี้สรุปเด้อ สิหมดเวลาละ 50 นาทีแล้ว เออ คือเร็วจังวะ 50 นาทีแล้ว สรุปนะ เมื่อเฮามาเป็นผู้ปฏิบัติธรรม ถามเจ้าของคักๆ ว่าเฮาปฏิบัติอีหยัง สิ่งที่เฮาปฏิบัติอยู่เดี๋ยวนี้คืออีหยัง เฮาปฏิบัติเพียงแค่ว่ามันเป็นรูปแบบซื่อๆ บ่ หรือเฮาปฏิบัติอีหลี การปฏิบัติอีหลี การมานั่งอยู่นี้ บ่ได้มานั่งเอาสมาธิ บ่ได้ให้มานั่งเอาสมาธิ ให้มานั่งเรียน เรียนข้อปฏิบัติ เพื่อสิได้เอากลับไปเฮ็ด การปฏิบัติต้องปฏิบัติอยู่ไส อยู่ในพื้นที่ของเจ้าของ หมู่เจ้าปฏิบัติอยู่นี่บ่เกิด อยู่หม่องนี้เป็นหม่องเรียน หม่องเรียนเท่านั้น เนาะ เอิ้นว่าปริยัติ ปริยัตินี่เป็นหม่องเรียนรู้ เรียนหลักการ แล้วก็ไปปฏิบัติ ทดสอบ ทดลอง สรุปผล เป็นจั่งใด กลับมาปริยัติใหม่ ทดสอบ ทดลอง สรุปผล กลับมาปริยัติใหม่ หมุน ไตรสิกขาก็สิหมุน หลักของการศึกษาแบบไตรสิกขาก็สิหมุน หลักในการศึกษาแบบไตรสิกขาเอิ้นว่าปริยัติ ปฏิบัติ ปฏิเวธ หลักในการศึกษาไตรสิกขา แต่ว่าไตรสิกขาเป็นหลักการศึกษาของศาสนาพุทธ ทั้งหมด สองอย่างนี่ก็ไปนำกัน หมุน มันก็หมุนไปนำกัน หมุน บ่แม่นเฮ็ดไปเรื่อยๆ จักเฮ็ดหยังแต่ละมื้อ สรุปแล้วก็เลยบ่ฮู้ว่าเจ้าของเฮ็ดหยัง เนาะยาย นั่งสมาธิแต่ละมื้อ ข้อยว่าหมู่เจ้านั่ง โอ้ คัก นั่งคัก มันสุภาพสิเหาะได้แล้วปานนี้ เนาะ เหาะบ่ได้ก็ซ่างดอก ว่าแต่หมดกิเลสเนาะยายเนาะ เนาะ เออ บ่เป็นหยังดอก แม่นเหาะบ่ได้ก็ย่าง แมงเม่ามันก็เหาะได้คือกัน มันตายหมดแล้ว แม่นบ่ แมงเม่ามันก็เหาะได้คือกัน มันก็ยังมีกิเลสอยู่ เพราะฉะนั้นเนาะ ก็ฝากไว้ ฝากในเรื่องของศีลข้อเดียว ทานนี่ข้อยบ่ห่วงหมู่เจ้าดอก หมู่เจ้าได้ทานคักโพดดอก แต่ว่า เว้าให้ฟังหน่อยหนึ่ง นิดนึง พระครูบาอาจารย์ พระพุทธเจ้าเพิ่นบอกว่า พระพุทธเจ้าเพิ่นเว้าเอง ทานนี่บ่รับประกันว่าสิได้ขึ้นสวรรค์หรือบ่ บ่รับประกันว่าสิบ่ตกนรก ทานเด้ ผู้ลางคนทานจนฮอดมื้อตาย ตกนรกก็มี เกิดจากหยังฮู้บ่ เผลอไปเฮ็ดชั่ว แล้วบังเอิญไอ้ชั่วนั้นมันเป็นชั่วใหญ่ เป็นอนันตริยกรรม เป็นจั่งใดบัดนี้ ทานมาตลอดชีวิต หมู่เจ้าสิไปรับกรรมอันใดก่อนเอา สมมุติว่าเจ้า ก่อนเจ้าสิตายอยู่มื้อหนึ่ง หมู่เจ้าไปฆ่าพ่อหรือฆ่าแม่เจ้าของ เจ้าเฮ็ดดีมาตลอดชีวิตเลยเด้ มื้อสุดท้ายไปเฮ็ดอนันตริยกรรม ก็เลยบ่ได้รับประกันว่าสิขึ้นสวรรค์หรือตกนรก เฮ็ดทานคักๆ แต่ว่าสิ่งที่รับประกันคือหยังฮู้จักบ่ ขั้นต่ำเลย รับประกันขั้นต่ำเลยคือศีล เพราะถ้าหมู่เจ้ามีศีล จั่งใดก็บ่เฮ็ดชั่ว แม่นบ่แม่น คันมีศีลแล้ว รับประกันได้บ่เฮ็ดชั่ว คันบ่เฮ็ดชั่วมันสิไปไส เอ้า จ้าก็บ่ตกนรก คันบ่เฮ็ดชั่วแม่นบ่ คนเฮาตกนรกย้อนหยัง ย้อนเฮ็ดชั่วแม่นบ่ คันบ่เฮ็ดชั่วแล้วก็บ่ตกนรก ก็ได้ขึ้นสวรรค์ แต่ว่าหั่นบ่มีออปชั่น ขึ้นสวรรค์แบบบ่มีออปชั่นนะ เพราะว่าคันให้ทานไปนำ รักษาศีลไปนำ มีศีลไปนำ มันก็มีออปชั่นครบ คือจั่งเฮาซื้อรถนี่นะ ซื้อรถ คันรถบ่มีออปชั่นก็ได้มาแต่โตรถเด้ เบาะก็บ่ได้นะ เครื่องเสียงก็บ่ได้ แอร์ก็บ่ได้นะ ได้แต่มันโดนขลังอีหลีนะ อีกห้าหลังนู่นเขาให้มาแต่โครงมันกับเครื่องยนต์ ที่เหลือเจ้ามาหาใส่เอานะ คือกัน คันเฮารักษาศีลอย่างเดียว เฮามีศีลอย่างเดียว แต่ว่าบ่ได้เฮ็ดทาน มันก็บ่มีออปชันแค่นั้นเองเนาะ ก็มีส่ำนี้เนาะ มีผู้ใดสงสัยหยังอีกบ่ คือก่อนสิจบนี่สิให้ถาม บ่สงสัยดอกข้าน้อย เข้าใจเบิดแล้ว นึกข่อยงง เออ โอ้ย ลืมแล้วข่อยมา มีหยังสงสัยบ่สำหรับผู้บางคน ทำชั่วมาแต่กี้แล้วมาทำดี มันก็ละกันได้อยู่บ่ เบิกได้อยู่บ่คะ ฮะ แต่ก่อนทำชั่วน่ะ วันนี้มาทำดี มันลดกันได้อยู่บ่ ลดบ่ได้ ชั่วกับส่วนชั่ว ลดบ่ได้นะ คือมันอยู่คนละส่วนกัน ของไผของมันนะ แต่ฟังดีๆ เด้อ แต่มันซ่ากันได้ เข้าใจคำว่าซ่าบ่ คือเจ้าหาบน้ำนี่ ข้างหน้ามันหนักกว่าข้างหลัง หรือข้างหลังมันหนักกว่าข้างหน้า เจ้าก็แค่เติมข้างหลังหรือข้างหน้า ให้เฮ็ดให้มันเท่ากัน มันก็ซ่ากัน แต่มันบ่ได้ลด เข้าใจบ่ สมมุติว่าน้ำเต็มคูเท่ากันเนี่ย ถามว่าน้ำฝั่งใดลด เอา น้ำหนักของฝั่งใดลด หากมันมีสองฝั่งเท่าๆ กันนี่ มันบ่มีฝั่งใดลดแม่นบ่ เข้าใจบ่ แค่เจ้าเติมฝั่งหนึ่งมันเต็มขึ้นมา เพื่อให้มันเกิ่งกันกับอีกฝั่งหนึ่งซื่อๆ แต่ฝั่งนี้บ่ได้ลดเด้ ฝั่งนี้มันเพิ่มขึ้น นั่นหมายความว่าเจ้าเฮ็ดชั่วมาหลายๆ ชั่วมันยังอยู่คือเก่า แต่เจ้ามาเฮ็ดดีมันในภายหลัง เจ้าคือไปเติมความดี ให้น้ำหนักของความดีมันขึ้นมาเกิ่งกันกับน้ำหนักของความชั่ว เพื่อหยัง เพื่อลดแรงกระทบ ลดกำลังของความชั่วลง คันเจ้าบ่เฮ็ดดีมาเกิ่งมัน ความชั่วสิส่งผลตลอดเวลา เข้าใจบ่ ความชั่วสิส่งผลตลอดเวลา เมื่อความชั่วส่งผลตลอดเวลา ความดีบ่มาค้ำ ความดีบ่มาค้ำ เวลาหมู่เจ้าเคราะห์ร้าย มันสิเคราะห์ร้ายแบบฮูดลงมาเลย แกนดินมับ นั่นแสดงว่าหมู่เจ้าบ่มีความดีค้ำ แต่ถ้าคุณพ่อหมู่เจ้ามีความดีค้ำ หมู่เจ้าโชคร้าย มันสิโชคร้าย มันสิตกมาแค่ระดับหนึ่งเท่านั้น มันสิมีตัวมาค้ำ คือความดีมาค้ำไว้ เพราะฉะนั้นหมู่เจ้าเฮ็ดความดีมาแล้ว ปรากฏว่ามื้อหนึ่งหมู่เจ้าโชคร้าย จะเซาเฮ็ดความดีเด้อ ให้เร่งเฮ็ดเลยบาดนี้ เพราะว่าหยัง คันบ่มีความดีค้ำไว้ หมู่เจ้าสิตกคักกว่าหั่น จื่อไว้ให้ดี เวลาโชคร้าย หมู่เจ้าตกลงมาระดับหนึ่ง แค่นั้นเอง ถ้าหมู่เจ้าตกลงมาแค่ระดับนี้ แสดงว่าหมู่เจ้ายังมีความดีค้ำไว้อยู่ ดีกว่ามันตกไปหลายกว่าหั่น ถ้ามันตกไปหลายกว่าหั่น แสดงว่าความดีน้อยมากเลย ต้องเฮ็ดหยัง ต้องเร่งสร้างความดี อย่าไปท้อ ลักษณะของกรรมมัน อันนี้ลักษณะของกรรมได้ยาย ไหลไปเรื่อยแล้วค่อย ว่าสิจบแล้วเด้นี่ ลักษณะของกรรมมันเป็นจั่งซี้ยาย กรรมดีหรือกรรมชั่วทั้งสองอย่างให้ผลช้าหมด จื่อไว้เด้อ กรรมดีและกรรมชั่วให้ผลช้าทั้งสอง กรรมดีนานให้ผลจนท้อใจ ก็เลยเซาเฮ็ดดี ก็เลยบ่ได้พ้อกับผลของความดีจักเทื่อ ท้อใจก่อน กรรมชั่วบ่เคยส่งผลจักเทื่อ เห็นคนชั่วเขาเฮ็ดชั่วหลายๆ ไปว่าเขาเฮ็ดชั่วหลายๆ มันคือบ่ได้รับผลชั่วจักเทื่อเนี่ย โอ้ย ความชั่วบ่มีดอก มันสิปล่อยให้เจ้ายามซะก่อน เข้าใจบ่ กรรมชั่วบ่เคยส่งผลจนเฮาชะล่าใจ ว่ากรรมชั่วบ่มีผลแล้ว แต่ถ้าเมื่อใดก็ตาม มันส่งผล หลังจากที่เฮาชะล่าใจแล้ว มันสิฮูดเลย เพราะว่าหยัง เฮาบ่ได้สร้างความดีมาคาดนี่ แต่ว่าจะไปว่าผู้อื่นเด้อ บักอันนั้นมันเฮ็ดแต่ความชั่ว มันคือบ่ได้เป็นพ้อความชั่วจักเทื่อ อย่าไปเว้าจั่งซั้นเด้ เจ้าบ่ได้ไปนอนนำเขา บ่ได้ไปอยู่นำเขา เจ้าสิไปฮู้ว่าเขาเฮ็ดความดีหยังแหน่ บ่แม่นแล้ว เจ้าซ่อมเขาแต่ความชั่วก็ซ่อม เฮ็ดแต่ชั่ว ซ่อม เห็นแต่ความชั่วแล้วเนาะ ก็เคยมีเนาะค่ะ เคยอยู่ บัดหาเขาเฮ็ดดีจั่งซั่น มันเจ้าบ่ได้ไปเห็นบัดนี้ ความดีมันก็ค้ำเขาอยู่ ความดีก็ให้ผลคือกัน มันก็ยุติธรรมปานนั้นล่ะ เนาะ ซักซ้อม ให้ไปซ้อมเจ้าของเอา บ่ต้องไปซ้อมผู้อื่น บ่ซั่นมัน แห้งไหลมา แมงเม่ามาไล่บ่ยาย หลายขนาด บ่แม่นดอก ข้อยสิลงแล้ว ข้อยสิเซาแล้ว ก็เมื่อย เว้าหลายคอแห้งแล้ว เบาหวานพร้อมเด้ เบาหวานนี่เว้าโดนบ่ได้ เบาหวานมันคอแห้ง ปกติข้อยบ่เว้าโดนปานนี้ยาย ปกติข้อยสิเว้าแค่ 20 นาทีนะ ข้อยสิเว้าแล้วก็สรุป สรุป สรุปยอด สรุปยอดให้เลยนะ สิบ่ลงรายละเอียดปานนี้ บ่เคยลงรายละเอียดปานนี้จักเทื่อ เพราะว่ามื้อนี้เป็นกรณีพิเศษนะ ก็มีเวลาให้พร้อม ปกติข้อยสิเว้าช่วงสันข้าว คันเว้าช่วงสันข้าวนี่ ผู้นั่งอยู่นำก็สิ แม่นบ่เป็นเบาหวานก็สิเป็นอย่างอื่นขึ้นนะ นั่นลงแทน สิเก่งจังสิว่า เจิดถ้วยแก้วไปนี่ก็น่าสิว่า ก็เลยเว้าบ่หลาย น้อยแห้ง 40 ปีแล้ว เพิ่งได้ฟังเทศน์ เอา สาธุ สาธุ อ่ะ ต่อไปก็ผู้ใดสิเทศน์ต่อบัดนี้ อาจารย์อยู่นี่ ว่า เอา สิเว้าท่านิมนต์เด้อข้าน้อยเด้อบัดนี้ ซ้ำแมงเม่ามันหลายนี่ หาน้ำมาต้มในนาเอา เป็นตะกัวแซ่บจริงๆ เดี๋ยวสิเว้าท่าครูบาอาจารย์เพิ่นมาซะก่อนนะ ว่าจะเปลี่ยนใหม่ ข้อยก็สิได้กลับเด้อบัดนี้ เพราะว่ามื้ออื่นสิได้เดินทางไปขอนแก่น สิไปไสกันเนาะ เพิ่นไปนิมนต์ พอดีเขาจะนิมนต์เทศน์คือกัน สองกัน สองกันอยู่ขอนแก่น วันที่ 11 กับวันที่ 12 อาจารย์ขับรถมาเองบ่ บ่แล้ว ข้อยจะมาสิขับรถ โอ้ย ข้อยจะบ่ได้ไกลดอก ยังบ่หัวซ่ารถ มื้ออื่นก็สิได้ขี่สองแถวแล้วไป นั่งรถ บ่ได้กลับไปไตรสิกขาบ่ซะ บ่ บ่ได้กลับไป พุ้นสิได้ไปขอนแก่นต่อ พุ้นละทางอาจารย์ชัยพรพุ้นน่ะ ข้าน้อยก็เจ็บหัวเข่าขนาด รู้จักเพิ่นอยู่ตั๊ว เว้ย บ่รู้จักอาจารย์ชัยพรก็บ่ได้เพิ่นอยู่ เนาะ พุ้นละ ทางพุ้นละ ทาง แต่ว่าอยากไปอันนะ อาจารย์อยู่ทางใดก็กล้าไป เป็นโรคหัวใจนะ ว่า ส่วนมากข้อยก็อ่อนอัวอยู่ทางพุ้นละ แต่เก่าอ่อนอัวทาง เบิ่งแล้วตลอด ทางอาจารย์ชัยพร ทางอาจารย์ยุทธไกรพุ้นละ แต่บ่ค่อยได้มาทางนี้ปานใด มาทางนี้พอดี มาพักฟื้นอยู่นี่ละ ฮะ บ่ได้มาติดงาน บ่ โอ้ย ครูบาอาจารย์เพิ่นเป็นพระผู้ใหญ่กันไปเรื่อย เพิ่นก็ภาระเพิ่นหลาย ติดงาน ภาระเพิ่นหลาย ครูบาอาจารย์ มีแต่พระเล็กพระน้อยส่ำหมู่ข้อยล่ะ พอไปได้มาได้นะ เอา อาจารย์ ถึงเวลานิมนต์กลับไปวัดดอนนางก้อมเด้อเจ้าค่ะ โอ้ย เบิ่งซะก่อนนะ ไปตามเหตุตามปัจจัย คันบ่ตายก็บ่สึกก่อน ได้ไปอยู่ดอก ก็ติว่าอาจารย์นี่ เว้าบ่มันแม่นเนาะยายเนาะ คันบ่สึกก็บ่ตายเนี่ย ไปแท้ ๆ สาธุ ผู้ใดสิกล้าเว้าอนาคตปานนั้นเนาะ อันนี้หลวงปู่มั่นเพิ่นบอกเด้ว่า คันเป็นพระให้เว้าในสิ่งที่มันเป็นสัตย์ เป็นสัตย์ เป็นธรรม เป็นความเป็นจริง อีหยังที่มันบ่เป็นธรรม เป็นสัตย์ เป็นธรรม เป็นความเป็นจริง ก็อย่าไปเว้า เป็นพระเพิ่นว่า เช่น แน่นอน ว่าซั่น ห้ามเว้าคำนี้ ห้ามเว้าคำว่าแน่นอน เพราะว่าทุกอย่างบ่แน่นอน บ่มีหยังแน่นอน เพราะฉะนั้นห้ามเว้าคำว่าแน่นอน ข้อยสิไปอยู่ ว่าซั่น คันไปได้ มันต้องต่อท้ายจั่งซั้นเด้ ข้อยไปอยู่ดอก คันไปได้ก็สิว่าจั่งซั้นนะ คันไปบ่ได้ก็บ่ไปเนาะ อันนี้ก็ พอดี ฮะ บ่มาเด้ครับ บ่ เอาส่ำนี้บ่ เฮ้ย แมงเม่าก็หลายไหม เจ้าค่ะ ส่ำนี้หลาย เอาส่ำนี้ แต่ก่อนสิได้ปิดเวทีเลยเด้นี่ ฮะ เอาส่ำนี้เนาะ สิได้พักผ่อนหลับนอน ไปตั้งความเพียร ไปนั่งเบิ่งศีลเจ้าของคักๆ บัดทีนี้เด้อ อ่ะ ต่อไปก็รับพรเนาะ กรวดน้ำรับพร สิได้กรวดน้ำสองรอบเด้อ เพราะว่าการฟังธรรมนี่ก็เกิดบุญ ในขณะที่เกิดบุญเนี่ย ก็ควรที่ว่าสิอุทิศบุญให้กับสรรพสัตว์นะ รรพสัตว์ อยากให้ใจได้อยู่บ่คะวันนี้ ได้เนาะ เอาต่อไปกรวดน้ำเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ต่อไปกรวดน้ำให้ อุทิศให้เทวดา โอปาติกะ นะ ภูตผีปีศาจ ผีสางนางไม้ เปรตอสุรกาย ต่างๆ ที่อยู่ในอาวาสนี้ อยู่ในพื้นที่หม่องนี้ โดยเฉพาะนะ อะทาสิเม อะกาสิเม ญาติมิตตา สข าจะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสะรัง นะหิ รุณัง วา โสโก วา ยา วัญญา ปะริเทวะนา นะตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายาสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ